ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އާދެ، ރަމަޟާން މަހުގެ ރޯދައަކީ ވަރަށް މާތް އަޅުކަމެއް. މި އަޅުކަމަކީ އިންސާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެމެދުވާ ވަރަށް މަތިވެރި އަޅުކަމެއް. ރޯދައިން ހުންނައިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރެއްވި އެންމެހާ ކަންތައްތަކާ ދުރުހެލިވާން ޖެހޭ، އިންސާނާގެ ދޫ ރައްކާތެރި ކުރަން ޖެހޭ. އާދެ، މީހުންގެ ވާހަކަ ދެއްކުމާ، ދެބައޮޑުވުމާ، ދޭތެރެ ޖެއްސުން ފަދަ އެންމެހާ ނުބައި ކަންތައްތަކުން ސަލާމަތްވާން ޖެހޭ. އާދެ، ދޫ ރައްކާތެރި ކުރެވިއްޖެ ކަމަށް ވަނީނަމަ، ހަށިގަނޑުގެ އެހެން ގުނަވަންތައް ވެސް ރައްކާތެރިވާނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، ކޮންމެ ދުވަހަކު ހެނދުނު އިންސާނާ ތެދުވާއިރު، ހަށިގަނޑުގެ ހުރިހާ ގުނަވަންތައް ދުލާ މުޚާޠަބުކޮށް ބުނާނެތެ، ތިބާ ތިމަންމެންނަށްޓަކާ ﷲ އަށް ބިރުވެތިވާށޭ. ތިމަންމެންނަކީ ތިބާއާ ގުޅިފައިވާ ބަޔަކީމޭ. ތިބާ ސީދާވެއްޖެ ކަމަށް ވަނީނަމަ، ތިމަންމެން ސީދާވާ ހުއްޓޭ. އަދި ތިބާ ގޯސްވެއްޖެ ކަމަށް ވަނީނަމަ، ތިމަންމެން ވެސް ގޯސްވެދާ ހުއްޓޭ. އެހެންވީމަ ހަނދާން ބަހައްޓަން ޖެހޭ ކަމަކީ، ދުލުން ބޭރުކުރާ ކޮންމެ ބަހަކީ އަދި ތިމާ ލިޔާ ކޮންމެ އެއްޗަކާ ގުޅޭގޮތުން ވެސް ސުވާލު ކުރެވޭނެކަން. ސޯޝަލް މީޑިއާ ބޭނުން ކުރާއިރު ވެސް ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ. އެ ނުބައި ގޮތުގަ ބޭނުން ނުކުރެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެން ކަންކަން ރާވަންޖެހޭ. ދޭ ލައިކްތަކާ، ޝެއާކުރާ ތަކެއްޗާ، ލިޔާ ކޮމެންޓްތަކަށް ވެސް ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ. ފާފަޔަކަށްވާ އެންމެހާ ކަންތައްތަކާ ދުރުހެލިވާންޖެހޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.